माय डियर स्टूडेंट्स, वेलकम। हेर आई एम प्रसेनजित। नमस्कार, तुम लोग गणित पाठ स्वागत जानसो। आज ये भिडिओ पंचम श्रेणी गणित पाठ्यपुथिर लेसन सिक्स हरण डिविजन पेज नंग 82 थका गणित समूह समाधान कर बुझा दियार चेस्टा कर भिडिओ सम्पूर्णक जी आसिले दलत भाग हुआ भाज्य भाजक भागफल भागेक उलियाय लिखा सूति नियम व्यवहार करिबो पारिबा। आहासन करो ए पेस्ट्रो एटा जेरोस्कोपी कर दिसो तात आमि हिकु विभाजनर कलन विधिटो होल भाजक पूरण भागफल जोग भागेक समान भाज्य। विभाजनर कलन विधि आमि किदरे हरण अंक करि परीक्षा करि तार सत्यता प्रमाण करिब पारि हे विषय भिडिओ बुझा हैछे। मरमर छात्र छात्री सकल, आज हम जानल विभाजनर कलन विधि तो कि धरक आम 2746 13 हरण करिब लागे। एटा विभाजनर कलन विधि तो आमि लिखिल भाजक पूरण भागफल जो भागे समान समान भाज्य। तार माने आमी जदि भाज्य पाब हले कि करिब लागिब, भाजकर लगत भागफल तो पूरण करिब लागिब आरो भागेक तो जोग करिब लागिब, एतु समान हब लागिब। तार माने भाजक पूरण भागफल जोग भागेक जिमान हब भाज्य तो एक ही हम लगे। आहसन आम ये अंक तो प्रमाण कर 2746 13 हरण कर लगे। तो 13 लिखे 13 तो हल 2746 13 हरण करूँ। यू कि क्या जीटे आम हरण लगे सीट कि क्या भाजक। आज जी आम पाम उत्तर सीट कि क्या भागफल। आज अवशिष्ट क्या थी जाए कि क्या भागेक। ये संख्या जी हरण करम सीट कि क्या है भाज्य। हाँ तुम 13 तो 27 कई बार जा दोबार जा 26 हाथ पास हो गए एक इतना नमाल चार इतना 14 13 कई बार जाए एबार जाए 13 गुण 13 चार तीन गले एक नमाल छो नमाम लगे। इतना 16 13 के बाद जाए एबारे जा 13 गुण 13 छा तीन गले तार मैं कि पाल इत भाज्य तो कि आज भाज्य तो आज 2746 हल भाज्य। तार पद भागफल कि पाल आम 211 और भाजक किमान आसिले 13 और भागेक किमान पाइछिलो 3। एते आमि प्रमाण करि साओ आमार सूत्र तो आसिले जे भाजक पूरण भागफल जोग भागेक समान समान भाज्य। इतना भाजक किमान आसिले अंक 13 इतना 13 लिखिल पूरण भागफल किमान पालो 211 जो भागे किमान पाइछिलो 3 आ भाज्य तो किमान आसे 2746। तार माने एकटा पूरण माने एटुक जदि आमी हरल करिलो माने एटुले एटु पूरण करि जदि 3 जोग करि एटु समान हबो लागिब। तो होइसे कि नै आमी साओ प्रथम आम जानो हरण अंक कि प्रथम पूरण काम पूरण तो प्रथम कर 211 13 पूरण कर आसन पूरण कर 211 आम 13 पूरण कर गुण 3 3 दुगुण 6 तार पे 1 गुण 1 1 गुण 1 2 गुण 2 जो कर 3
তিনি তিনি একে চারি ছয় একে সাত টু কি পালো আমি 2743 যোগ থ্রি ভাজ্যটোত আমাৰ 2746 আছে এতিয়া ইয়াত ওলাই কিনে ইয়াত চালোঁ আমি 2743 লৈ যাম থ্ৰী যোগ কৰি কিমান পাম 2746 হ'লনে সমান সমান ওলাল নহয় একে হ'ল তাৰমানে এইটো অংকটো শুদ্ধ আছে এইদৰে আমি পৰীক্ষা কৰিব লাগে প্ৰথম অংকটো আছিলে বাৰক দুয়েৰে হৰণ কৰিব লাগে ভাজ্যটো কিমান আছে বাৰ ভাজকটো কিমান হ'ব ভাগফল কিমান হ'ব ভাগে কিমান হ'ব আমি যদি এইদৰে কৰোঁ ছুটি নিয়মত দুই দুই হৰণ কৰিব লাগে ছয় দুগুণ বাৰ তাৰমানে আমি ভাগফল কিমান পালোঁ ছিক্স আমি ভাগফল কিমান লাগিলোঁ ছিক্স ভাজকটোতো আমি জানো ভাজকটো কিমান আছিলে টু আৰু ভাগে কিমান হ'ব শূন্য তাৰপিছতে আছিলে ওৱান থাৰ্টি ওৱানক তিনিৰে হৰণ কৰিব লাগে তোমালোকে এইদৰেও কৰিব পাৰিবা ওৱান থাৰ্টি ওৱানক তিনিৰে হৰণ কৰিব লাগে একটো তিনিতকৈ সৰু সেইকাৰণে দুটা অংক ল'ব লাগিব তেৰ তেৰত তিনিকৈ বাজে তিনি চাৰি গুণ বাৰ বিকলে তিনিৰ পৰা ধৰি গ'লে এক এক এঘাৰত কিমান বাজিব তিনি দুগুণ ন দুই তাৰমানে আমি ভাজক হ'ল থ্ৰী ভাজক থ্ৰী লিখিলোঁ আৰু ইয়াৰ ভাজ্যটো কিমান আছিলে ওৱান থাৰ্টি ওৱান আৰু ভাগফল কিমান আছিলে ফৰ্টি থ্ৰী আৰু ভাগ এক দুই এতিয়া 703ক পাঁচেৰে হৰণ কৰোঁ কিমান হ'ব ছুটি নিয়মত যদি কৰোঁ কিমান হ'ব পাঁচ গুণ পাঁচ দুই বিশ চাৰি পাঁচ গুণ বিশ কিন্তু তিনি তাৰমানে আমি ভাজ্য কিমান আছিলে 703 আৰু ভাজক কিমান আছিলে ফাইভ ভাগফল কিমান আছে 140 আৰু ভাগে থ্ৰী এতিয়া আহা 3612ক ছিক্সেৰে হৰণ কৰোঁ 3612 ছুটি নামত কৰিলে কি হ'ব ছয় ছয় গুণ ছত্ৰিছ এতিয়া শূন্য এটা হ'ব ছয় দুগুণ বাৰ ভাগেক নাই ইয়াত ভাজ্য কিমান আছিলে থ্ৰী ছিক্স ওৱান টু আৰু ভাজক কিমান আছিলে ছিক্স ভাগফল কিমান আছে ছিক্স জিৰ' টু আৰু ভাগেক শূন্য নাই এতিয়া আহা এইটো কৰোঁ 7045ক ছেভেনৰে হৰণ কৰিব লাগে ইয়াৰ ভাজ্যটো দিয়াই আছে আৰু ভাজকটো ছেভেন আমি ভাগফল আৰু ভাগে উলিয়াব লাগে 7045 ছেভেনৰ যদি আমি হৰণ কৰোঁ কিমান হ'ব ছেভেন ওৱান যে ছেভেন হৈটো পৰি গ'ল ইয়াত দুটা অংক ল'লে ইয়াত আৰু এটা শূন্য আহিব সাত কিমান যাব 45ত ছয় সাত গুণ বিয়াল্লিছ আৰু কিমান থাকিলে তিনি তাৰমানে ভাগফল হ'ল 1006 আৰু ভাগ এক থ্ৰী এতিয়া এইটো কৰোঁ 1131ক 11 হৰণ কৰিব লাগে 1131 11 11 একক দশক এই দুটা যাব 11 ওৱান যে 11 দুটা অংক একেলগে ল'ব লাগে ইয়াত এটা শূন্য দিব লাগে তেতিয়া 31 11 কিমান যাব কিমানবাৰ যাব টু বাৰ 11 2 22 এতিয়া 31ৰ পৰা 22 গ'লে কিমান 31ৰ পৰা 22 গ'লে কিমান হ'ব 9 নহয় জানো তাৰমানে ইয়াত কি ভাজ্যটো কিমান আছে 1131 ভাজকটো কিমান আছে 11 আৰু ভাগফল কিমান পালোঁ 102 আৰু ভাগ এক 9 এতিয়া এইটো কৰোঁ 3732ক 12ৰে হৰণ 3732 এতিয়া আমি আগৰ নিয়মত কৰি দিওঁ 12 ইয়াত দুটা অংক আছে সেইকাৰণে একক দশক শতক এই দুটা অংক ল'ব লাগিব 37ত 12 কেইবাৰ যায় তিনিবাৰ অংক 36 সাতৰ পৰা চাই গ'লে এক তিনি নম্বৰ বাৰ গুণ বাৰ তিনিৰ পৰা দি গ'লে এক দুই বাৰ বাৰ গুণ বাৰ ভাগ এক শূন্য তাৰমানে ভাজ্যটো কিমান আছে 3732 আৰু ভাজকটো কিমান আছিলে 12 আৰু ভাগফলটো কিমান পালোঁ আমি 311 আৰু ভাগ এক কি আছে শূন্য
থ্যাংকস ফর ওয়াচিং, স্টে কানেক্টেড। ইয়ার পরবর্তী ভিডিওত 83 পেজর গণিতম সমাধান করে বুঝাই দেওয়ার চেষ্টা।